พ่อใหญ่อ้วนคนผู้ฮ้ายขี้โผใหญ่ มื้อนี้สิพาพ่อแม่พี่น้องมาเบิ่งเพิ่นเกี่ยวข้าวครับ เนี่ยครับ เอารถไถนา เอ้ย รถเกี่ยวมาเกี่ยวครับ นี่ครับ ทำงานแล้ว นี่ครับ แปลงนี่แหละครับ เบิ่งดูว่าเพิ่นสิโดนปานใดในการเกี่ยว ก็สิให้พ่อแม่พี่น้องเบิ่งไปเรื่อยๆ จั่งซี้เนาะครับเนาะ เนี่ยครับ เริ่มแล้วครับ เอาละ ฮะ ถ่ายดูเฉย ๆ ถ่ายให้คนที่เขาไม่เคยเห็น เออ รถเกี่ยวนี่ แปลงเดียวเหรอคุณลุง แปลงเดียวเหรอ มีแปลงนู้นด้วย มีสองคันเลยครับพี่น้อง เนี่ย คันหนึ่ง นี่ครับ อันนี้คันหนึ่ง คันพุ้นเกี่ยวแปลงพุ้นครับ พุ้น เห็นบ่พี่น้อง อยู่ไกลๆ เบิ่งคันนี้แล้วกัน สองคันครับ คนละแปลงเด้ครับ คันหนึ่งแปลงใหญ่พุ้น คันหนึ่งแปลงน้อย เดี๋ยวก็ไปซอยกันครับ ไปลุยแปลงใหญ่เลย นี่เดี๋ยวแปลงนี้ก็ลุย นู่นน่ะ คันนู้นไปนู่นแล้ว เดี๋ยวกลับมา แล้วก็มาที่สองรอบ ครับ ไปเอาแปลงใหญ่ล่ะครับ ไกล ไกล ก็เบิ่งแล้วกันครับ พุ้นไปพุ้น ไปเอาแปลงใหญ่ซอยกัน อันนี้ก็คือการเกี่ยวข้าวแบบภาคกลางนะครับเนาะ ใส่รถดูดเอา ง่ายคือกันครับ หว่านก็ใส่เครื่องหว่าน ไถก็ใส่รถ ตีก็ใส่รถ เกี่ยวก็ใส่รถ คนก็บ่ต้องใส่หยังหลายดอก มีแต่เงินก็พอแล้ว เอาเงินให้ เงินให้ก็ดำนาแล้วแหละ ก็สำบายอยู่ครับ ก็ขอขอบคุณพ่อแม่พี่น้องนะครับ นี่แหละครับ เบิ่งส่ำนี้ก็พอ เพราะว่าเพิ่นไปไกล แปลงใหญ่ ก็บ่สามารถสินำเพิ่นไปได้ พ่อใหญ่อ้วนบ่อยากย่างพาเขาเพิ่นไปนะครับ สำหรับมื้อนี้ก็สวัสดีครับ